కొన్ని తులసి ఆకు తెంపుతున్నాను. యాక్చువల్గా కఫ్ అండ్ కోల్డ్కి చాలా మంచి రెమెడీ అండి. తులసి ఆకు, మిరియాలు, లవంగీలు, అల్లం బాగా మరిగించి ఒక 2 కప్ నీళ్ళకి ఒక 1 కప్ లాగా చేసి కొంచెం ల్యూక్వామ్గా కొంచెం చల్లారిక 1 స్పూన్ తేనె కలిపేసి పిల్లలకి ఇచ్చారనుకోండి, కోల్డ్ అండ్ కఫ్కి హోమ్ రెమెడీ అండి. టానిక్ల కన్నా బాగా పనిచేస్తుంది. నేను అయితే మా పండుకి మా పిల్లలకి అవే ఇస్తాను. సో తనకి ఈరోజు తెంపమన్నాను, తనే తెంపుతుంది. సో ఈరోజు రాత్రి మీకు చేసి రీల్ పెడతాను. జస్ట్ ఫాలో ఇట్ అండ్ జస్ట్ సీ ద మ్యాజిక్ ఆఫ్ ద ల్యూక్వామ్ కషాయం.